안녕하세요, 필타입니다. 테슬라 캐리어 손잡이 고장으로 들어오셨는데요. 캐리어를 고정하는 플라스틱이 여기 다 부서지고 4개가 다 망가져서 다시금 부러지지 않게끔 안에다가 철사를 단단하게 심어 드렸고요. 겉에는 이렇게 글루건으로 고정해 드렸어요. 그래서 넣다 뺄 때 전혀 유격 없이 잘 될 수 있도록 해 드렸습니다. 네, 이렇게 잘 들어갔다가 나가고, 처음에는 이 안에 유격이 잘 안 받으니까 너무 강하게 넣지 마시고 한 이 정도에서 빼놓고 쓰시면 될 것 같아요. 너무 깊이 들어가면 잘 안 나옵니다. 네, 넣다가 뺐다가 안에 유격 전혀 없습니다. 감사합니다.